한 여자와 한 남자가 살았어요. 그 남자 이름은 제이슨이었어요. 안녕하세요. 제 이름은 제이슨 대이에요. 여자 이름은 수정이었어요. 안녕하십니까? 수정입니다. 제이슨과 수정은 어릴 때부터 친구였어요. 자라면서 친구 사이에서 그 이상으로 변했어요. 나도 수정 씨 사랑해. 달콤한 사랑이었어요. 하지만 문제가 있었어요. 하지만 먼저 어머니에게 얘기해야 돼요. 나는 내 남자 친구가 좋을 수 없어. 왜요? 입에서 마늘 냄새가 나서. 그래서 상관없어요. 사랑해요. 당신하고 결혼하고 싶어요. 그래? 결혼하자. 그래서 제이슨과 수정은 결혼할 거예요. 하지만 수정이 어머니는 기뻐하지 않았어요. 정말 슬퍼요. 수정과 제이슨은 너무너무 슬펐어요. 오케이. 어머님, 수정하고 결혼할 거예요. 좋은 소식이구나. 좋아해. 하지만 수정의 어머니는 기뻐하지 않았어요. 엄마, 제이슨하고 결혼하고 싶어요. 안 돼! 싫어! 제이슨하고 결혼 안 돼! 왜요? 제이슨 왜 이번 마늘 냄새가 나요? 우리 딸하고 결혼하면 안 돼! 절대 안 돼요! 싫어요! 결혼하면 내가 죽을게요! 정말 슬퍼요. 수정과 제이슨은 너무너무 슬펐어요. 차라리 우리 같이 죽어버리가! 핵교방 베이비 있어요. 우리 같이 죽으면 돼요. 제이슨 씨는 천재야? 로미오와 줄리엣 처럼 완벽해. 우리 같이 죽자. 로맨틱한 이야기예요. 같이 죽기로 결정했으니까 그들은 빨리 죽고 싶었어요. 그래서 다음 날에 토김치를 먹었어요. 잘 먹겠습니다. 안 돼! 그만! 제발 그만하세요! 이 김치 너무 좀 했어요! 왜요? 우리는 같이 있어야 돼요. 죽는 것이 유일한 방법이에요. 석유마키오만 마늘 냄새가 영원히 없어져요. 없어요. 헤헤헤, 여보세요. 대상 마늘 냄새가 아니에요. 우리 결혼할 수 있어요. 있어. 자기. 자기.
마침내 수정과 제이슨은 결혼했어요. 그리고 아기를 25살이나 낳았어요. Hajiman, Mongo, Omoni, Ege, Ege, Hea, Toyo. Yeah, I just got you too, and she's not in it, so that's good.